20살이 된 지 벌써 10년이 되었다. 많은 일들이 있었다. 갑상선에도 걸리고 많은 안 좋은 일들도 있었다. 하지만 7년 만에 완치가 되었고 더욱 건강해질 거라 믿는다. 우선 유튜브를 열심히 하게 되었고 내 자신이 무엇을 할 수 있는 건지 찾아볼 수 있게 되었다. 그리고 2026년에는 더욱 큰 한 해가 되어서 항상 아프지 않고 건강하게 행복하게 살았으면 좋겠다. 다들 항상 밝은 모습으로 살아가며 항상 기도하고 또 열심히 살아가겠습니다. 감사합니다. 해피 뉴 이어!